เถียงนาน้อย เถียงนาเก่า ถ้าเจ้าของเพิ่นมาปัดมากวาดมาเช็ดมาถูอยู่ค่ะพี่น้อง คันเฮาบ่ค่อยได้อยู่ เถียงนาก็ซึมเศร้าเก่าหมองเด้อค่ะพี่น้อง แม่นความสาวอิ๋มว่าอยู่บ่คะ จั่นดักปลาพี่น้อง คันเวลาปกติก็อยู่ในน้ำพุ้นล่ะค่ะ หน้านี้น้ำมากน้ำมาก็ฟ้าวเอาขึ้นซะก่อนพี่น้อง ซั้นละน้ำสิพัดไปค่ะ ตื่นเช้ามาพี่น้องฟ้าวต้มน้ำกินกาแฟค่ะ ฟ้าวไปหลกกล้าดำนาคือเก่าหั่นล่ะพี่น้อง แล้วท่งหนึ่งก็ยังบ่ทันได้แล้วท่งหนึ่งค่ะ ดำนาแล้วก็ยากเอาหญ้าค่ะพี่น้อง เสียหญ้าเข้าแล้วก็ใส่ปุ๋ยค่ะ สาวอิ๋มเพิ่นชวนมาเลาะสวนข้าวโพดแต่เช้าๆ ค่ะพี่น้อง ลองหักไปนึ่งกินจักบาดเบิ่งนู เพิ่นว่าพี่น้อง มันสิหวานสิแซ่บแล้วบ่ค่ะ สาวอิ๋มว่ามันยังบ่ฮอดมื้อมัน มันสิทันแก่ทันหยังแล้วบ่ยาย เอามาต้มกินเบิ่งซื่อๆ ดอกค่ะพี่น้อง นึ่งกินเบิ่งค่ะ บางฝักก็ยังอ่อนอยู่พี่น้องเอ้ย ถ้าจักหน่อยค่ะ จั่งสิแก่เต็มที่ จั่งสิฝักใหญ่ฝักเต็ม จั่งสิเม็ดใหญ่เม็ดเต็ม หลกกล้าไว้ 2 มื้อ 3 มื้อ พี่น้อง มันอยากเหลือง มันอยากป่วยแล้วค่ะ หลกแรกๆ พี่น้องเอ้ย เขียวงามงามตาสะออน ไผก็ได้ย้องว่ากล้าคืองาม แต่เป็นตาดำดีดำงามว่าซั่นพี่น้อง ถิ่มไว้ 3 คืนเท่านั้นล่ะค่ะ เริ่มป่วยเริ่มโปดแล้วค่ะพี่น้อง มื้อนี้จั่งใดจั่งใดก็สิเร่งดำนาสองไฮ่นี่ให้มันแล้วค่ะพี่น้อง เหลืองก็บ่เป็นหยัง ฮากมันยังดีอยู่ค่ะ กวายสวายอยู่พี่น้อง ดำปุ๊บก็สิติดปั๊บคือกันล่ะค่ะ อาศัยว่าใส่หลายแน่คือสาวอิ๋มบอกหั่นล่ะพี่น้อง คันกล้าเขียวกล้างามก็ใส่ต้นหนึ่งสองต้นค่ะ คันกล้าเหลืองกล้าป่วยก็ปุ้มใส่แน่แล้วค่ะพี่น้อง คันกล้ามันเปื่อยมันตายค่ะพี่น้อง เฮาก็ใส่หลายแน่ค่ะ เป็น 10 ต้นพุ้นล่ะพี่น้อง แต่ละหลุมแต่ละเทื่อหนึ่งก็ได้ค่ะ เดี๋ยวสาวอิ๋มสิไปหาเกือปลาซิดเอาเบ็ดปลาดุกก่อนค่ะพี่น้อง เฮ็ดกับข้าวเที่ยงถ้าเอื้อยถ้าอ้ายถ้ายายเพิ่นขึ้นมาค่ะ เพิ่นดำนามาเมื่อยๆ ก็ให้เพิ่นได้กินข้าวโลดพี่น้อง ปลาดุกก็บ่ได้ซื้อคือสาวอิ๋มว่าหั่นล่ะพี่น้อง ซิดเบ็ดเอาขึ้นมาโลดค่ะ ย่างหอมๆ ค่ะ มื้อนี้สิลาบปลาดุก สู่ยายสู่เอื้อยสู่อ้ายกินค่ะ เอาปลาดุกมาย่างไฟหอมๆ แล้วก็เอามาเลาะเอาก้างออกค่ะ ให้มันเหลือแต่เนื้อ แล้วเฮาจั่งเอามาสับมาฟักค่ะ บางคนก็สิเฮ็ดน้ำพริก เพิ่นก็สิเอาใส่ครกตำ มื้อนี้สาวอิ๋มสิบ่ตำค่ะพี่น้อง แกะเนื้อปลาดุกออกมาแล้วก็ฟักฟักฟักโลดค่ะ ปลาดุกเลี้ยงอยู่ข้างไฮ่นาค่ะพี่น้อง จับขึ้นมาสดๆ ค่ะ เอาไปเฮ็ดหยังกินก็แซ่บพี่น้อง เอาไปป่นก็แซ่บ เอาไปลาบก็แซ่บ ตำน้ำพริก เอาไปแกง เอาไปเฮ็ดอ่อมก็แซ่บเบิดค่ะพี่น้อง หลังจากเฮาฟักเนื้อปลาดุกแล้วก็บีบน้ำบักนาวเอามาปรุงรสค่ะ บีบน้ำบักนาวลงไป ใส่ผงชูรสค่ะ ตามด้วยข้าวคั่วพริกป่นค่ะ และที่สำคัญขาดบ่ได้เลยค่ะพี่น้อง ปลาแดกแม่บุญล้ำค่ะ จำง่ายๆ ค่ะ ฝาเหลืองใส่แกง ฝาแดงใส่ตำยำผัดค่ะพี่น้อง ฝาแดงเพิ่นสิมีความนัวกลมกล่อม บ่เค็มโดด บ่เค็มแซ่ดแล่นค่ะ คันเอาไปใส่ตำบักหุ่ง ไผต้องการความโหน่ง ให้ใส่สีเหลืองเข้าไปนำ ต้องการความโหน่งความต้วงเด้อพี่น้องเด้อ คันผู้ใดบ่ต้องการความโหน่งความต้วงก็ใส่แต่ฝาแดงซื่อๆ ค่ะ ใส่ต้นหอมลงไปแล้วก็คนลนให้เข้ากัน กินปลาแดก กินน้ำบักนาว กินข้าวคั่วพริกคั่ว โอ้ย หอมตีดังขนาดค่ะ เอิ้นเอื้อย เอิ้นอ้าย เอิ้นยายขึ้นมากินข้าวเที่ยงพี่น้อง กระเจี๊ยบก็เก็บอยู่ในสวนค่ะ ลาบปลาดุกแซ่บๆ ต้มหน่อไม้ไล่ สาวอิ๋มไปหากับยายมื้อวานนี่ ต้มจืดๆ พี่น้อง ผักก็เก็บเอาอยู่ข้างเถียงหั่นล่ะค่ะ ปลูกอยู่ข้างฮาวฮั้ว ปลูกอยู่ข้างคันแทค่ะ พักเที่ยงมาล้อมวงกินข้าวหลายๆ คนพี่น้องเอ้ย บรรยากาศแบบนี้จักปีแล้วสาวอิ๋มบ่ได้เห็นค่ะ ช่วงชีวิตหนึ่งพี่น้อง 10-20 ปีค่ะ คาแต่ไปทำงานกรุงเทพฯ ค่ะพี่น้อง บางเทื่อก็หลงลืมวิถีชีวิตบางอย่างไปค่ะพี่น้อง หลงไปนำแสงสีเสียง หลงไปนำหมู่ หลงไปนำความม่วนค่ะพี่น้อง จนคิดว่าสิบ่กลับมาอยู่บ้านแล้วพี่น้อง สิเป็นคนกรุงเทพฯ แต่บางเทื่อกลับมาถึงห้องค่ะพี่น้อง อยู่ผู้เดียวเงียบๆ ค่ะ ความเหงา ความคิดฮอดบ้าน ความคิดฮอดรากฐานวิถีชีวิตดั้งเดิมของเฮา มันผุดเข้ามาในหัวค่ะพี่น้อง เฮ็ดให้สาวอิ๋มคิดว่าไปอยู่ไส ไปอยู่ไสก็บ่สุขใจส่ำอยู่บ้านเฮาดอกค่ะพี่น้อง